हेलो दोस्तों, वेलकम बैक टू माय यूट्यूब चैनल। तो बंधुসকল, আজি আমি আপোনালোকক দেখাম কিছুমান এনে ঠাই আৰু আমি গৈ আছোঁ আজি ত্ৰিপুৰা। আৰু যোনে যোনে ত্ৰিপুৰা চোৱা নাই, তো মোৰ এই ভিডিঅ'ৰ যোগেদি আপোনালোকে কিছুমান অংশ চাব পাৰিব। আৰু আমি চাগে মেঘালয় শ্বিলং হৈ পেলাই যাম। তো আপোনালোকক সেইখিনি দৃশ্যও আমি আমাৰ ব্লগৰ জৰিয়তে আপোনালোকক দেখাম। তো ভিডিঅ'টি চাই থাকিব স্কিপ নকৰাকৈ। আৰু এইখন বোৰ্ড চাই লওক, ইয়াৰ পৰা যায় ত্ৰিপুৰা শিলচৰ। ইয়াতে বাছ পোৱা যায়। আৰু এই চাওক বাছ আহি গৈছে, শিলচৰৰ বাছ। আৰু এই বাছ ষ্টেণ্ডটি আছে হোজাই জিলাৰ ডবকাত। তো যিহেতু ট্ৰেইন বন্ধ হৈ আছে, সেইটো কাৰণে আমি বাছেদি যাব লগা হৈ আছে। তো এটা লং জাৰ্নি আমাৰ লাইফৰ প্ৰথম কৰিম এতিয়া। আৰু লং জাৰ্নি হয়, যিহেতু বহুত পাহাৰ পৰ্বত আছে আৰু মাজতে আমি শ্বিলং মেঘালয় আপোনালোকক দেখাম। আৰু ভিডিঅ'টি যদি ভাল লাগে লাইক কৰি দিব। লগতে আমাৰ চেনেলত যোনে যোনে নতুন আহিছে, তো চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকন দি বজাই দিব। তো বলক ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, আমাৰ যাত্ৰা ইতিমধ্যে আৰম্ভ হৈ গৈছে আৰু আমি গৈ আছোঁ ত্ৰিপুৰা।
এতিয়া মই মেঘালয় আহি পাই গৈছোঁ। এতিয়া দেখা পাব মেঘালয়ৰ দৃশ্য। हवा कह रही है, घटा कह रही है, हंसी ये नजारा है। दिल ही ये समझेगा, दिल ही ये जानेगा, दिल का इशारा है। हवा कह रही है, घटा कह रही है, हंसी ये नजारा है। दिल ही ये समझेगा, दिल ही ये जानेगा, दिल का इशारा है। मोहब्बत ने मोहब्बत को मोहब्बत से पुकारा है। मोहब्बत ने मोहब्बत को हर किसी के दिल में एक लड़की का ख्याल रहता है। हर किसी के दिल में एक लड़की का ख्याल रहता है। कोई कहता है, कोई छुपाता है, हो कोई कहता है, कोई छुपाता है। अजब हाल रहता है। हर किसी के दिल में एक लड़के का ख्याल रहता है। हर किसी के दिल में एक लड़के का ख्याल रहता है। कोई कहता है, कोई छुपाता है, हाँ कोई कहता है, कोई छुपाता है। अजब हाल रहता है। हर किसी के दिल में एक लड़के का ख्याल रहता है। सफर तन्हा तन्हा कब तलक। उम्र तन्हा तन्हा कब तलक। कभी तो आएगी वो दिलरुबा दिलरुबा दिलरुबा। कि हम तन्हा तन्हा कब तलक। कि तुम तन्हा तन्हा कब तलक। कभी तो आएगा वो जाने जा, मेरा जाने जा, मेरा जाने जा। किसी मोड़ पर तो कभी ना कभी होगा तेरा मेरा सामना। हर किसी के दिल में एक लड़की का ख्याल रहता है। हर किसी के दिल में एक लड़की का ख्याल रहता है। ও টেক্সি গাড়ী লৈ যাম শ্বিলঙত, আয়ো দেহি তয়ো যাবি লগত। ঐ সেলফি মাৰি যাম ওখ পাহাৰত, আয়ো দেহা মিঠা মিঠা পদ। ও
টেক্সি গাড়ী লৈ যাম শ্বিলঙত আই ঐ দেহি তয়ো যাবি লগত सेल्फी मारी जा मुखा पहाड़ हाय देह मीठा मीठा पाउडर ও শ্বিলঙৰে একা বেকা দীঘলীয়া বাট ओ तुने लगा तोले भागर नालागे देहा ও কুঁৱলীয়ে বাৰে বাৰে কৰিব আঘাত ओ किनु हबो तुरे मुरे गरम कली जा ও টেক্সি গাড়ী লৈ যাম শ্বিলঙত আই ঐ দেহি তয়ো যাবি লগত सेल्फी मारी जा मुखा पहाड़ हाय देह मीठा मीठा पाउडर আমি আহি পাই গৈছোঁ এতিয়া লাটমবাই আৰু চাওক কেনেকুৱা নজাৰা বৰফ পৰি আছে এতিয়া সময় মাত্ৰ 3টা বাজিছে কিন্তু একদম ৰাস্তাত পুৰা বৰফ চাওক একো দেখা পোৱা নাযায় বহুত কুঁৱলী পৰি আছে ओ जाना ये क्या किया तुमने ओ जाना ये क्या किया तुमने आंखों से काजल की तरह फूलों से खुशबू की तरह दिल को चुरा लिया है